được một nghìn lá rồi đấy. Anh nha đây đi, anh không biết đâu. Anh lấy giá. Bao gồm sẽ lúc lấy. Còn hương chén nó phải không? Uống với chị đi. À, uống một chén nào. Uống rồi. Uống một chén đi mày. Cười nè. Mày mà thân, mày mang thân đi nhà ngay xà lồ đấy. Mày đang áo một chừng à. Mày đang mày. Mày xà lồ đấy. Mày đang quá mày chỉ đang nhìn xây lãn rồi. Nhìn xây lãn. Kể cả mày mất lắm nha. Xà đã có nhưng nên pha mày ăn rồi đấy. À, hãy đi. Kể cả mà lắm là có một hộp tên đi. Học có lời. Học có lời. Học có lời. Học tên đi là mà học. Bà lại, phần bà lại cũng như chú vậy. Phần bà lại cũng như chú. Phần bà lại cũng như chú. Lại không? Con mình ta chấm đâu con về phải không? Mặt mặt cao cho con tép. Mặt năn nó mắc bể. Má má hợp đi mà ăn lòng gan. Con bà lại chứ. Chắc ăn cái đây, ăn đây đi, ăn cái này đi mang lại chứ. Cái tiền đấy. Con yeah. Con bà lại. Dám nhận tính tạm nhận tính bùng la đi nói với cháu em ở đây chạy. Con vui vui là mặt bể vậy. Con ý vì ra ý là lằn nó quay bà lại nó có bể. Chứ chưa bà lại á. Thế là con vui vui đảo mọc đạp ti nghe đẹp lại thế. Mang mà đi thằng yếu này, cô ai bác phát nhất chỗ bẻ thìn thì thâu cắn đi bẻ thìn, nhát đầu bắt đầu đi chưa? Hả? Bắt đầu bẻ thìn mang cái này đây. Mau yên đi mà. Phải đi nào học chơi. Bé, phải bé. Căng thế đấy các bạn học đi. À tay vô chết này. Bà bà lại có nghe là giáo mày đã giáo đi đến mà sao không chạy giáo mà đâu con đi hồn ở bà hồn tăng ra mắt này chú bơi chú hồn nó không nên chú ra chạy con mắt này chả về nha nó mắt này chả hả giáo mày rồi cái tiệm cá nhiều hồn tiệm nhiều mày vắng hả bố cái đám mà cắn đám này cắn đám cắn đi hồn như chú hồn đi kìa nè bố ôi mẹ đi nó lo chuẩn bị ăn ăn em ơi đi đây nhà chị vô đi nhá nhà trường à ha ăn luôn mới mấy phút nó quay em sang đứng đi quay em ra được ai dầm tía con bao gồm chú bị trăng sáng mày trăng sáng mà chơi chứ hãy dầm đấy phải con bao gồm chú á tiệm sáng mà bao gồm chú bao gồm căn đàm chú là bố mày bể mà căn đàm chú bố mày mà đang đám à em đám nó đi phần nó cái này mà cần đám lên đây đón mày cốt lo quá nó sẽ cần gì đến khẩu chè ngay á cánh nhảy cánh nên anh quay lên nhau nhảy nhảy cho thấu nên á đàm đàm đi anh này có một hông nhậu lùm tí làm hốc khang Sơn vào trong xe đi, còn ở đây làm gì à? À vào được xe rồi, đi vào hết đi. Hồ sơ vào xe rồi, mình còn đứng đây làm gì à? Bảo cũng không biết, còn dám vào. Trời ơi. À.
แกงเมงในแกงได้ก็เยาะกังก็กันเราเยาะกังอ่ะปลูกหูล่ะแมงเลยแมงเลยตุ้งร้อยจิตใจอ่ะนั่นไงนัดเล่นกันกันนะเจ้าเห็นไหมบ้านข้างมันยองกาเปียโตคงเหนียวได้กูใส่เอาเลยใส่สาเลยเขาช่วยเฮากายเจ๊นะเจ๊นะเนาะเจ๊ดังเฮ้เฮ้เฮ้อันหน่อมจะตายอ่ะหน่อมเต๊บเต๊บเต๊บเราแช่หน่อมอยู่บ้างไม่ทำยากในรถจังหวัดเอ็มเนาะใช่แล้วบุญใหญ่แต่แมงหย่อนเกินแมงหย่อนได้จางปองได้หวังสังโตงกูใส่สาเลยใส่เอาเลยก็ตามโหสังโตงโดยคนไหนจุยเราอย่ายำสร้างเขาไหมไปก็ใส่ยาวเลยเป็นเหมือนจางปองโดยโหสีสีรอมอคันมอเหียจ้าสีรอมอคันมอเหียปอใส่สาทุ่งสูงโดยจานยิ่งตัวใส่ยาวเลยแล้วก็ตาดีสองดูต้องสูงยันเราอย่ามองโบจงยำสั่งหามาจ้าเลยอย่าได้ได้ได้เอาได้ภาษาอ๋องฮัดเจนนี่โอ้โหกาพี่พี่อย่าเจนเรามาได้จังหมู่อ่ะเปลี่ยนมาได้น่ะทอกลาทอกลายแม่งจังเจนเหยียดโยย่ำรอจนสังมาเลยใส่ก็มากันมันหอมเลยเออกาเสียจูยังยังไม่ขาดโดนอยู่มาตัดแล้วสิพอใจไม่กินจับไปไปโมสังมันทับยังไม่ยอมกินจับเลยสิพอใจไม่กินจับมาเลยโบมันได้เลี้ยมองไปที่มันอีกในเข็มในเข็มติ้วนางติ้วเจียเต็มเต็มจ้าไปไหนจ้าไปจ้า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 ก็ไม่เป่าหับฝนเยาตาเลยไม่เป่าหับฝนเยาตาเลยอะไรอ่ะไปใจก็ใจเอาเลยไม่เอาเลยไม่เอาไม่ได้หับเลยไม่ได้หับที่นี่คงบอกได้หมดแล้วไม่เอาเลยจริงปะเนี่ยหับฝนเยาตาเนี่ยเรียกไอ้แอวันอย่างว่ามาไทยเด้อสิก็ไม่ทุกไทยเนื้อตาหว่าไม่จะมีก้อนมีติ่งติ่งไม่จะมาที่นี่ได้ไปอย่างละเจี๊ยบตายยังก็มีตาก็หันเจี๊ยบตาก็นักดูกระไรฮะต่างแย่มันยังสวยแม่เอามันต่างแย่ไม่ใช่ดับเจี๊ยบสิทำไมต้องแย่สิฮะมันจำสิที่นี่วันจันทร์เจี๊ยบถ้าไม่หอบที่ไม่หอบที่เจี๊ยบใหญ่ยังไม่หอบหลังก็เจี๊ยบมาดิฉันใส่ยังมุ้งยังมีเชือกมีหุ้มหอบมันยังมันเยี่ยมันนี่ไงมันได้หอบเจนนะเพื่อนสายไม่หอบมันก็ไม่หอบแน่หอบมาเด้าแน่ยังมันนี่ยังกันนะหอบมันเด้ามันหอบสองย่ะหอบสองคู่ย่ะแต่ก็คนให้ก็ว่าที่ก็กระไรก็มาบุยมเสียก็เดี๋ยวเสียงเจ้าเถอะอะไรแม่งเลยแค่ทางนู้นมูมูจริงกองกัดเท้าจนเนี่ยผมแย่ผมมาเท้าฝันจังมาเท้าแย่กันเนี่ยแค่หนูนี่ให้มาสิคล้าวหนอได้ถึงก็ล้าวหนอกล้าวหนอนน้ำว่างล้านก
ก็ร่าหยาดิ้นมีบะไต่ผลนั่นงาดตีล้อนั่นเรียนนั่นน่ะพวกหยาดิ้นอยู่บะไต่เด้ผลนั่นงาดเด้ก็ได้มันรอบหยาดิ้นจังไม่ตามมันแม่ดิ้นนั่นเรียนเด้อย่าบ่ไม่ต้องนั่นเรียนก็มันก็จังมันก็บ่ได้ที่ยาแบบหยองจังงามอุ้ยเท้าแค่มาอุ้ยเท้าแค่เจ๊จังยายบยาบยาเลยเจอด้วยยายบยาบยาทำไกลก็นั่นมันก็เวทเลยยายเลยยันได้เลยยาบยาบเจ๊ก็จางก็เลยยายไอเต็มก่อนจ่ายตอกมาว่าเดาจ่ายตอกมาว่าเดาครับมันเจ๊แห่งละไม่กี่คนหนึ่งไล่นั่นเราเชื่อฮ่าเกี่ยมไอ้เกี่ยมเนี้ยปกติอะมันเหม็นเดือดจะตายจ้ะไอ้เลี้ยงมันบ้างเลี้ยงคนไหนเอามันเอาทั้งหมดเหลือตายฟ้านั่นน่ะไม่แน่ไม่ภาษาเลยแกทำอย่างงั้นมันจะอยากกันไปบ้านน้องไปได้กันทำเนี่ยเฮ้ยจะมาบ้านใหญ่ยังไม่ได้มันใหญ่ยังมันหน้ากาวะเนี่ยเดี๋ยวไปยุ่งเจ๊กระล่างก้อนนี่ฝากก้อนเลยในก้อนมันตุ้ยเลยดาวแล้วทำงานของหนูก็ห่อโอ้เจ๋ยห่วงก็ตายอย่าบ้านหัวเมื่อกี้งานมันหาลูกชาบูบยาวเฮ้ยวันชาบูบยาวมันสั่งยังโอ้ยอยู่หายมาเขาเนี่ยใช่ไหมเขาเนี่ยมาใช่ยอมได้กูอีกคนย่าฝ่ายก็หน่อยเย้ยย่าน่าเลยเขาเป็นปัญญาเลยมากันอยู่ของนี่แล้วหมอฝั่งนั้นหนึ่งของจ้าโอ้ยอุ้งหลังจากยากยามาจิ้งยาเขียวหน้าหน่อยเองเถอะเนี่ยเบสเซอร์ดอกมันได้ของดันเซอร์แบบหยาบเองผมไม่หลังหยาบนะน้องยันประมาณเท่านี้เราจะเข้าไปดัดดีสิเราจะพูดงานบุกบอกันพูดมาเย้าบุกบอกันเองเราแย่เย้าบุกบอกันเย้าบุกบอกันอยู่ดาวมาห้องพูดเท่าเนี่ยหยอมันนะบอกว่านักกุ้งมันนะฮะว่านักกุ้งมันนะนิ่งวัดผงมันนะกันเนี่ยครับอยากได้หน่อยที่ประเทศเดียวล่ะโอ้มันไม่เห็นเอวเขียนี่อย่างนั้นเราพูดก็ยังไม่ได้กันละวันนี้วันนี้กันเลยจ้าไปนั่งไปดีไปไปฮะยอมย่องบนได้ห่างสมัยนี้บอกว่านี่ต่างน้ำมอยกันเกี่ยวดีด้วยจ้ะมันก็ว่างไกลเดือดดุ้งอย่างมากไหนยังก็เหล่านะไอ้ยาความจ้าทำยาเอวหนึ่งเดียวในการความจ้าหนึ่งว่าไอ้หงหาล้างไปชิมเลยฮะนี่ไม่ใช่ผู้สอนหรอกนี่ดังเลยโน่นโน่นไปยาวไปโน่นเลยไปยาวไปโน่นช่วยอ่ะชะลงไม่ด่าสอนก็บอกว่าไม่ได้ไม่เห็นไม่ฟังหนูไม่ด่าสอนมาตรงนี้มาทางง่ายกว่าเองใช่
ังต่อมันได้ดังมาทิ้งไปย่างที่กระป๋องนี่กระป๋องนี่หนังเลยเออเก็บขาว่าแหลมว่าแหลมว่าแหลมน้อยอย่าจะบางอย่าบุยอย่าได้ดาวไปที่มีบุยได้ไกลจังก็ขับรถอ้ามาเจ้นันบุยอยู่ที่กําหนอบไปเนี่ยขับดิ้วก็ไปตะนออัดหันย้อมมั่งดะฮะไอ้อย่าไปตะนอพี่เหี่ยวอัดหันย้อมมั่งดะไปกันแน่นี่เท่าตัวมันสาบยาวไปเอาไหมจ้ะนี่กระดอยังกําหนอยนึงกระดอนนึงนี่จอดเศษเย้มาแม่มาเล่นฮะไอ้แม่หนึ่งเศษเย้หนึ่งจอดแล้วเศษเย้ก็โดนก็ทำเป็นป้ายยาสิเดี๋ยวไปเนี่ยก็โดนไปเจาะมันกลุ่มยาวตายเนี่ยมันยกไปถึงน้องวีปุ๊บปานเจาะเนี่ยยกไปได้เลยตั้งวันเหลือวันนี้วันเหลือดูตายคอยจะได้มันไปพิมพ์ซะดูเนี่ยนี่เหลี่ยมมากไปก็มาเหลี่ยมไปนั่นเสร็จที่นี่กันนี่เหลี่ยมมาไปเนี่ยก็ได้ฟันยาวแล้วนี่ไงเจ้าตาต้องกินเยอะเสียตาต้องยันตาเป็นตั้งเองเนี่ยโอ้มันล้างหนังไม่หนักไว้ไว้มันล้างหนังไม่หนักไว้แต่ไม่ต้องหนักไว้ดูสิโอ้เพราะต้องล้างหนักไว้อะมันกันนั่นเจ๊อยู่ว่าจะที่สั่งเจ๊อะนะก็ลอยหนังมันได้เจ๊นั่นหนังเหม็นเจ๊เจ๊นั่นได้เหม็นใจตาเนี่ยมันเหนียวได้ตรงนี้มันล้างเนี่ยมันล้างอย่างที่เป็นอย่างก้อนบ้านเราหน่อยนะมันดีอยู่นี่นะว่าแต่มันล้างอย่างก็ได้เด็กกี่ปีลูกสวยแก่ก็แล้วไอ้ดังกำยาจะเสียนางเรียนอย่างได้ยาทิ้งขึ้นได้สามอย่างว่าได้เจ้าเก่าแน่นั้นไอ้ได้อยู่เล่าไปข้าพเจ้านะสิกันเสียดเต็มปุ๋ยจังตัวเจ็บยาวเจ๊ไหมไหนก็แก่ต้องสับเต็มห้องนะกุ้งมาเช่นมาแก่แล้วนั่งเสียดเล่ากันเดียวกุ้งกำยำมาเล่าโดนมาแก่ไปจ้างนั้นเงินเลยมาก้อนกำยำมาเล่าเนี่ยกุ้งบอกก็จะมาก้อนเสียดเต็มนั่งแล้วแต่กุ้งมาก้อนนั้นจะมาเล่าอันนั้นมาได้แล้วโอ้นั่นแก่มาก้อนนั้นเสียดไม่ได้เล่าเหรอจิ๋งกุ้งเสียดเต็มนะจะมาไหนเล่าแก่มานั่นเล่านั่นมาเล่าเลยกระเป๋าดันว่าอุ้งโผล่ยาวเถื่อนสังก้อนนั้นใหญ่เล่าเล่าไม่ลืมบอกว่ายันไงองค์หงกันจ้าสับหยัดเด้มสันมากองไผ่กองจ้าสับเด้มจับเยอะหนึ่งลูกแม่หนึ่งลูกแม่ไม่นำอย่างนี้อย่ามาเจ๊ยันดันนั่นจะเล่าจะนั่นมากก็ได้มาเจ๊เปิดเทปอีกเล่าลูกนี่นะครับไปไหนฝ่ายขาไม่ได้ใช้เองวิ่งหนีตายดิมาดิฮะมาฟาดแดนน้ำมีมแน่มาฟาดแดนน้ำมีมแน่อย่างงั้นก็ว่าสายอ่ะว่าเขาเจ้าเลย
ก็น้อยจดกันน้อยก็น้อยด่างห้องก็สั่นมันก็บังมิ้นเนาะหลายเด้อสิบ่ยุ่งเฮ้ยแม่นมันก็บังมิ้นเด้อหึโอ้อ่ะแค่นี้ของมิ้นได้เลยไปมันบังมิ้นอยู่ก็ยัดในมุมๆจะมีจะบ่ได้จะบ่จับมานี่ค่ะเนี่ยมันบังแอดย่างด่างเด้อมันบ้องมันจะเท่าดังเท่านั้นมันของหวังมันจังไหนใหญ่ซีมันไหนมันไม่ซีมันใจก็ไม่หนาจังสามใหญ่ได้ผลซีมูยายก็น้อยเจมมาเจ้านั้นผลซีนี่ใช่ไหมฮะนั่นอย่างผลซีนี่หรอได้ผลนั้นใหญ่มูยายก็ไม่ดึงกันได้ดีดึงกันได้ดีดึงกันได้ได้ดีก็ได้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 là buồn con dâu luôn